హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసి అప్పో F19 Pro మొబైల్. మన వీడియోస్ చూసి కస్టమర్ విజయవాడ భవానీపురం నుంచి వచ్చారు. ఈ మొబైల్ చిన్నపిల్లలు యూజ్ చేస్తుండగా చేయ కింద పడి ఇలా డిస్ప్లే పైన గ్లాస్ బ్రేక్ అయింది. అండ్ దీనికి ఫుల్ డిస్ప్లే కాకుండా 50-50 రిస్క్తో ఓన్లీ టచ్ గ్లాస్ రీప్లేస్ చేస్తామని చెప్పి టైం తీసుకొని టచ్ గ్లాస్ రీప్లేస్ చేసాము. మ్యాక్స్ ఎక్కువ ఉండటం వల్ల జాగ్రత్తగా ఓల్డ్ గ్లాస్ తీసి అదే OLED డిస్ప్లేకి క్వాలిటీ మిస్ అవ్వకుండా న్యూ గ్లాస్ రీప్లేస్ చేసి ఇచ్చాము. వర్క్ పర్ఫెక్ట్గా చేసినందుకు కస్టమర్ సాటిస్ఫైడ్ యాజ్ వెల్ యాజ్ మేము కూడా. ఇన్కేస్ మీకు కూడా ఇలాంటి కంప్లైంట్ ఉంటే డిస్క్రిప్షన్లో నా నెంబర్ ఇస్తున్నా, వాట్సాప్లో కాంటాక్ట్ అవ్వండి. అండ్ వీడియోని చాలా డేస్ తర్వాత అప్లోడ్ చేస్తున్నా, సో రీచ్ అనేది మీ చేతుల్లో ఉంది. సో వీళ్ళని అంతమంది షేర్ చేసి వీడియోని సేవ్ చేయండి. ఫైనల్గా పేజ్ని ఫాలో చేయడం మర్చిపోకండి. థ్యాంక్ యూ.